จ้า พ่อแม่พี่น้องจ๋า วันนี้เราซื้ออันนั่นมา อิหยังเกาะ บ้านเฮาฮ้องอิหยังเกาะ โซฟามาจ้า มาดู ซื้อโซฟาเมืองนอกเมืองนาจ้า พ่อแม่พี่น้องจ๋า ต้องมาประกอบเองจ้า อองโตนีครับผม จับ อาณาจักรครับ ไม่ โอ้ อองโตนีกับป๊าป๊า คุณปกรณ์ ประกอบอยู่ พอดีอองโตนีเราเลิกโรงเรียนเร็ว มื้อนี้เราเลยมาช่วยป๊าป๊าทำ ที่ใหญ่มากเลย โตนี่ ทำไมมันจะใส่ตรงไหนล่ะ เอ้ย ปัดดูแม่ เหล็ก ไปปัดฮอดเหล็ก โอ้ย อีดำเอ้ย ไม่รู้เรื่อง ปัด ได้หมอน ได้หมอนสองใบ เอายกขึ้นมาหน่อย ไอ้นี่ แถมหมอนมาสองใบ สี่ สี่หวะ อ๋อ หมอนสี่ใบเนาะ หมอนพิงกับหมอนข้างสองอันเนาะ หมอนข้างน้อยสองข้างพิงแขน แล้วก็หมอนอันพิงหลังสองหน่วย เอาไว้ทางแขนอีกสองหน่วย ไปอันสั่งมาตั้งโดนละ ของมีแต่ว่ารถส่งบ่ว่างจ้ะ พ่อแม่พี่น้องจ๋า รถส่ง 10 มื้อจั่งมาส่งให้ รถเขาบ่ว่าง ฮ้อนคักจ้ะ เอาไอ้นี่ เอาจุกออกแล้วเหรอ จุกออก ร้อนหลาย รถเขาเพิ่งขึ้นมาส่ง รถมาส่งข้างล่างแล้วเขาก็ยกขึ้นมาให้จ้ะ ค่าส่ง 71 ยูโร ค่าเขาเอามาส่ง เขาเอายกขึ้นมาไว้บ้านให้ แล้วเขาก็จะมาทิ้งไว้ เราก็จะมาช่วยกันประกอบจ้ะ มาเบิ่งว่ามันสิออกมาแบบไหน สวยบ่ ร้อนคักจ้ะมื้อนี้ โอ้โห ใหญ่เติบอยู่ ใหญ่ เอากางเกงฟองน่ะ เก่ง โชว์ตูดอีก อ่ะ ไอ้นี่ช่วยยกกล่อง ตัดสิ นี่ไงซิโก้น่ะ นี่ซิโซ่น่ะ ซื้อแล้วมาประกอบเองจ้ะ เขาประกอบให้มันเข้าบ้านบ่ได้เด้ เข้าประตูบ้านบ่ได้ เราต้องเอาแบบมาประกอบเอง มีสองชิ้น เอากระต้งออกก่อนไหม เออ เอาออกสิ ต้องดึงออกด้วยเหรอ โอ้ ดึง เอานี่ออก บ่ ดึงกระดาษออกน่ะ เหมือนป๊าป๊าน่ะ เออ นั่นแหละ เออ ดึงออก ป๊าป๊าจะวางปลั๊กแต้น่ะ เออ แบบนี้แหละ ขามันให้ใส่ตรงไหนวะ เอามาดูสิ เอาโมเดลให้ป๊าป๊าดูหน่อย ดึงขามันออกมานิดหน่อย เออ ว่าล่ะ มันจะได้พิงได้ ใส่รองเท้านู่น รองเท้าอยู่ข้างไอ้ ว่า ป๊าป๊านู่น เบิ่งออกตัวนี้ แล้วสิไว้ผมยาว บอกตัดก็บ่ตัด แล้วอยากได้ผมยาว พุ้นน่ะ อยากได้ผมยาวเหมือนตอนเด็ก ว่าซั่น ตอนเด็กน้อย อันไว้ผมยาวให้เพิ่นตกกลางหลังพุ้นเด้น่ะจ้ะ ลูกชายหังไว้ยาวตกกลางหลังให้หมดทุกคน พอใหญ่ขึ้นมาก็พากันตัดหมด พ่อก็ยาวฮอดกลางหลัง ตัดแล้ว แล้วตอนนี้เราก็เลยอยากได้อันยาวอีก ของตัวนี้ ยาวจั่งได้ ฮ้อนปานนี้ อากาศร้อนมาก ข้างหลังอยู่ขาอันเด้ ข้างหน้า ข้างหลัง ใส่เท้ามันเดน มีเท้าสี่เท้าอันเดน นี่มันมีของอยู่ข้างใน หมอน ยกออกมาสิ เก็บออกมา อ๋อ นี่ไง ดึงออกมาแบบนี้ก็จะเป็นที่นอน ไอ้นี่ดึงหมอนออกมาก่อนก็ได้ เออ มีมาไว้กับเพื่อนมัน นี่หมอน เออ ได้หมอนมาสี่ใบ หมอนใหญ่กับหมอนเล็ก แล้วมันจะให้ใส่ตรงไหน ใส่เท้ามัน ต้องเอาเท้าใส่ หาตรงที่ใส่เท้า มันไม่มีเท้ามันเดินไม่ได้นะ เอามุดเข้าไป มันจะเป็นประมาณนี้ มุด เอามุด ตัวนี้แล้วมุดเข้าไปพุ้น นี่ เป็นผ้า อุ้ย แน่นดี มันจะนอนดีขนาดเลย ซื้อแบบคิกแคกจ้ะ เตียงคิกแคก นั่งได้นอนได้จ้ะ ราคา 600 กว่า ลดเหลือ 400 กว่ายูโร รวมค่าส่งค่าหยัง 400 กว่ายูโรจ้ะ ตัวนี้ ราคาลดแล้วจ้ะ คันราคาบ่ลดกะ 600-700 จ้ะ มันมาใส่ตรงนี้เหรอ อันนี้มันใส่ อ๋อ แต่อารมณ์มันใส่อยู่ไหน นี่ ตัวนี้นี่ ใส่ตีนสิ ใส่ตีนสิ นั่นไง น็อตสี่ตัวอยู่ข้างใน ในถุงนั่นแหละ เวลานั้นไม่ หมุนอันนั่นใส่ อิหยังก็ ล้อมัน ตีนมันเนาะ มันตีนหรือว่าหมุนล้อล่ะจ้ะ หมุนใส่สี่ บ่แม่นสี่ดิ หกมุม หกล้อ ดิ มาหมุน ใครอยู่อันนั้นน่ะ สองสิ้นหนึ่ง ประกอบบ่ยาก ใส่แบบนี้มาให้ละ นี่สี่ล้อ มีสี่ตีน เดินมา นี่ หก สาม สี่ หก โอ้ย ก็ยังว่าหก หกอยู่ ก็เว้าแต่สี่ เว้าอยู่หั่นล่ะ ลบหน้าลบหลัง เว้าบ่ถืกจักเทื่อ คันเว้าบ่ผิดก็บ่แม่นฝรั่งฝั่งโขง คันเว้าถูกเบิดก็ได้ ใส่หัวมุมพอดีนะ เห็นไหม ประกอบเองทำเอง มีที่ฝรั่งเศส อิหยังกะยาจ้ะ บ่แม่นว่าตั้งแต่อันโซฟา เป็นตู้เป็นเตียง อิหยังซื้อมาประกอบเองหมดจ้ะ อยู่นี่ ไผประกอบบ่เป็นก็ยากแน่จ้ะ เบิ่งตามแบบเขา หมุนมาอยู่จ้ะ น่ะ นี่ยกกลับหน้ากลับหลัง ตีลังกาไปมา จักสิทนบ่ทนจ้ะ พ่อแม่พี่น้องจ้ะ ตั้งบ่ โอ้ ขาตั้งเดียว ก็ตั้งตัวเนาะ แน่น นั่นไง ตั้งให้มันยกขึ้นจากพื้นนิดหน่อยนั่นไง เออ ได้ เขาทำมาให้ตั้ง ไม่ตั้งจะไปไหน มันเป็นสองสิ้น แต่มาหมุนล้อหมุนหยังใส่เอา ยกออกแล้ว อึ๊บ มา เอามาใส่ ยกฝามาใส่ แดดคักแดดแน่ พ่อแม่พี่น้องจ้า พุ้นนะ พุ้นข้างนอก ตึกราบ้านเมืองเพิ่น บรรยากาศข้างนอกแดดคักคักจ้ะ ฮ้อนคักฮ้อนแน่ ไม้ดอกไหลกำลังงามเต็มไปหมด ขึ้นนั่งเลยองค์ตัวนี้ ไปมัดจุกมาอีกแล้วจ้ะ เดี๋ยวถอดเดี๋ยวมัด มันฮ้อนแฮง อ่ะ ยกสิ ใส่ถูกไหมล่ะ คนดำน่ะ เสร็จแล้ว ลงแล้วเหรอ เสร็จแล้วเหรอ นอนลง เออ นั่นไง อ้าว ขึ้นนั่งสิ ไอ้นี่น่ะ มันอยู่ไหม เสร็จแล้วจ้ะ นอนดูสิ เออ อยู่ไหม เสร็จแล้วจ้ะ ประกอบซ้ำนี่ล่ะ บ่มีหยังหลาย ไม่มีอะไรเยอะแยะ นอนลงมาสิ มานอนสิ นอนตรงฝั่งป้าป๊าน่ะ เดี๋ยว มันไม่เข้าล็อก ยกก่อน อ้าว นอนเอดเลดเลยทีนี้ เอาออกก่อนสิ มายกให้หน่อยสิ ไปยกทางป้าป๊าขึ้นให้ป้าป๊า ทำไมมันไม่ได้ เดี๋ยวยกขึ้นก่อน ยกขึ้นก่อน ยกนี่ ป๊าเอาใส่ถูกแล้วเหรอ ตัวถึงขึ้นไป ไม่รู้ ยกก่อนสิ ไม่เข้าล็อกเหรอ ต้องยกก่อนสิ ต้องให้เข้าล็อก ให้ทางป๊าป๊าลงก่อนไหม ปิดให้แน่นสิ ตัวนี้ประกอบบ่ยากปานใดจ้ะ เพราะว่าของไอ้บ่หลายชิ้น พุ่น ครูใหญ่แล้วทีนี้ ครูใหญ่จัดการเองแหละ ครูใหญ่จัดการเอง ทำแม่ ทำอะไร ต่อสิ โอ้ย อย่าไปกอดท้อนหมอนนะ มันร้อน ร้อนปานนี้ยังไปกอดหมอนอยู่ ฮ้อนคักฮ้อนแน่เลย ว่าบ่ยากกะบ่แล้วง่ายจ้ะ ว่าง่ายกะบ่ง่ายจ้ะ นั่นเดะ ออกมาแล้ว นี่ไง นั่งสิ ไอ้นี่ลองนั่งดูสิ ต้องใส่หมอนสิ นี่เป็นอันนั้นละ เป็นไอ้ ต้องหมอนเล็ก ที่นั่ง หมอนเล็ก ไอ้ข้างๆ หมอนเล็กข้างๆ เออ หมอนเล็กข้างแบบนี้ หมอนใหญ่พิงข้างหลัง เออ นั่นไง ออกมาแล้วจ้า แบบนี้ อ้าว นอนเลยทีนี้ เถิบเข้าไปก่อน ไอ้อองตัวนี้ เถิบเข้ามุม เถิบเข้ามุมแล้วลองกางนอนดูสิ กางง่ายไหม นั่นไง ยาวมาก เออ อันนั้นต้องดัน อันสีดำเนี่ยต้องดันมาหาหมวกพี ดันเข้าใต้นี้เลยนี่ ตัวนี้ดันเข้ามาใต้นี้เลย มันถึงจะได้ เออ ดันเข้ามา เออ เวลาดันเข้ามา เออ ติดขาอีมัว ติดขาอีมัว เออ ออกไม่ได้ เอาเข้ามาใหม่ เมื่อกี้ติดขามัว เออ เซบุ้ง ดันเข้าไป เอาดันเข้าไปก็ออกไม่ได้อีกละพอมึง เออ กางนอนนั่นเด้ นอนก็ดึงออกมา นอนก็ลากออกมาเลย นี่ นี่ไง เอาเข้าไปอีกไม่ได้หรอ เข้าไม่ได้ เวลาไอ้ดึงออกมานอนน่ะ มันจะนอนยาก ดึงออกมาแล้วกางออกสินี่ ดึงถอยหลัง ดึงไม่ได้ซ้ำ เขาให้ดึงไม่ใช่เยอะ เออ กางซิ ไอ้นี่กางเป็นไหม เอ้ย กางออกมา ทำไม่เป็นซ้ำบัดนี้ กางสิ กางกัน กางก็บ่เป็น บ่แบบนั้นละ อ๋อ กางออกมา เออ ตกลงไปหมดเลย ว่าละ อย่าโตเฉยๆ ต้องทำเป็น ต้องนอนลงไป ต้องเอาอันนี้ออกมาสิ ไม่ใช่เหรอ เอามา มา ดึงออกมา ไอ้นี่ ตัวน่ะออก เอาออกมาดีๆ ไม่ใช่เหรอ อย่าทำเนี่ยเพราะกลัว ตัวทำเป็นไหม อึบ เออ นั่นไง เป็นที่นอนพอดี สวยงามดิ นี่จ้ะ เป็นที่นอนเรียบร้อย โล้นๆ แบบนี้ล่ะจ้ะ หัวโล้นๆ เลย มีสองอันจ้ะ อันนี้แบบนี้นอนบ่ได้ แบบนี้นั่งซื่อๆ ตัวนี้อันกางนอนบ่ได้ ตัวสีน้ำตาลนี่ ตัวสีน้ำตาลนี่เป็นหนังแท้ หนังแท้ ได้บ่ได้ทิ้งจ้ะ แล้วเอาไว้นั่ง อันนั้นเอาไว้นอน ตัวนั้นเอาไว้นอน ขอบคุณค่ะ